안녕하십니까, 경인테크입니다. 오늘은 통나무 절단기 2025년형에 대해서 설명드리도록 하겠습니다. 지금 제품이 많이 업그레이드가 됐는데요, 방수 박스 채용으로 좀 더 안전한 작업이 될 수 있도록 설계하였고요, 나무 고정 발을 좀 더 좋게끔 업그레이드 했습니다. 체인 커버를 장착해서 안전에 유의할 수 있도록 설계했습니다. 쇼바를 장착해서 작동 후 손만 놔도 원상태로 돌아갈 수 있도록 설계했습니다. 한번 잘라보도록 하겠습니다. 통나무를 원하는 위치까지 움직이시고 안전바를 내려서 고정해 주신 다음에 스위치를 작동시키면 톱이 돌아갑니다. 그럼 한번 잘라보겠습니다. 손쉽고 안전하게 작업할 수 있습니다. 감사합니다.